পিছনে থাক, তুই পিছনে থাক। পাটা ঠিক কর, পাটা তুই পিছনে থাক। তুই পিছনে থাক। তুই পিছনে থাক। ওটি কেটে দাও। গুড্ডু বাবু आ जाओ। नहीं नहीं खड़ा हो जाओ, खड़ा हो जाओ। आ जाओ आ जाओ। मेरा पूछो सो जा, पूछो सो जा। हेलो आ जाओ आ जाओ आ जाओ। बाबा तू पीछे थाक, तू पीछे थाक। गुड्डू बाबू आ जाओ आ जाओ आ जाओ आ जाओ आ जाओ। हाँ आजा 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 आजा। वो तो सामने ही थक बुनू। হ্যাঁ ও তো এই করে আর অতবার করিস না। এটা লাস্ট জোর ছেড়ে করিস आजा একাও ঠিক আছে 50 বছর হয়ে গেছে সকাল থেকে উঠে কোন গুড্ডু বাবু आ जाओ। আজ এখন এটা করো তখন ওটা করো ওই বাচ্চা